จัยไทยธรรม ตลอดเถิงจะมาเป๋นเจ้าภาพสวดอภิธรรมก๋างวันเน่อ ศรัทธาสาธุชนตังหลาย วันตี้ 9 ตุลานี่นะ วันตี้ 9 ตุลานะ เดี๋ยวขอดูวันเดี๋ยวกำนะ วันตี้ 9 นี่ก็ตรงกับวันจันทร์เน่อ ศรัทธาสาธุชนตังหลาย ตรงกับวันจันทร์ ดังนั้นครูบาอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมนะ ได้แจ้งข่าวตลอดครูบาอาจ๋ารย์หลายผู้หลายต้านประชาสัมพันธ์ แจ้งข่าวสารตี้เฮาจะมาร่วมแสดงพลังร่วมกตัญญูกตเวที ทำบุญอุทิศถวายแด่พระเดชพระคุณหลวงปู่พระราชธรรมาลังการ ในวันจันทร์ตี้ 9 ตุลาคม เวลาบ่ายโมงเนาะ เปิ้นก็เจิญจวนนัดหมายมาร่วมรับประทานอาหารฉันเพล สำหรับพระสงฆ์ก็มาฉันเพล ชาวบ้านก็รับประทานอาหารก๋างวันตี้วัดบรรพตสถิตก่อนนะ ศรัทธาสาธุชนตังหลายนะ มาตางแอ่วเน่อ ตางแอ่ว ตางแวะ มาตี้วัดบรรพตก่อนนะ พระอาจ๋ารย์มหาสมชาติก็อยู่นี่แหละ มาจ๋ำพรรษาตี้นี่ หื้อได้มาแอ่ว มาฉันเพล มารับประทานอาหารก๋างวันตี้ลำปาง ตี้วัดบรรพตสถิตเนาะ ตำบลพระบาทก่อนเน่อ ได้แจ้งข่าวสาร ศรัทธาสาธุชนตังหลายนะ เฮาก็เป๋นกิจกรรมพลังตี้เฮา วาระต่างๆ ตี้เฮาได้ทำกั๋นเสมอมา เป๋นอัตลักษณ์เอกลักษณ์ของเฮาไปแล้วนะ ในเรื่องของสังคมสงเคราะห์ สาธารณสงเคราะห์ ศึกษาสงเคราะห์ ตังหลายตังมวลนะ ตี้หนุนเสริมนะ พระศาสนา บ่ว่ามิติไหนเนาะ อันนี้ก็เช่นกั๋น ในฐานะหลวงปู่ได้เห็นความสำคัญของก๋านศึกษาของคณะสงฆ์จังหวัดลำปางระดับอุดมศึกษา ก็ขับเคลื่อนจ๋นเกิดวิทยาลัยสงฆ์นครลำปางขึ้น แล้วก็เล็งเห็นความสำคัญของงานเผยแผ่ งานก๋านศึกษา งานเผยแผ่ ก็มีวิทยุเพื่อก๋านศึกษา ตี้เฮาได้ปบปะครูบาอาจ๋ารย์ ได้ฟังครูบาอาจ๋ารย์จากปี้น้องจากลำปางเนาะ พระนักเผยแผ่ลำปาง ก็ได้อาศัยวิทยุของเพื่อก๋านศึกษาของวิทยาลัยสงฆ์นครลำปาง โดยมีหลวงปู่นี่แหละเป๋นผู้ตี้เห็นความสำคัญนะ ในฐานะเป๋นผู้อำนวยการวิทยาลัยสงฆ์นครลำปางเนาะ เฮาตังหลายก็ได้เล็งเห็นคุณประโยชน์ตี้พระเดชพระคุณหลวงปู่ได้กระทำมา ก็ได้มาแสดงความกตัญญูกตเวทิตา ได้ร่วมกั๋นเป๋นเจ้าภาพมอบจตุปัจจัย เพื่อจะหื้อทางวัดบุญวาทย์วิหารได้ไปดำเนินกิจก๋านในก๋านบำเพ็ญกุศลศพของหลวงปู่เนาะ วันตี้ 9 เน่อ ศรัทธาสาธุชนตังหลายนะ ก็ได้แจ้งหื้อทราบเนาะ ได้ประสานงานไปตังอาจ๋ารย์พระครูอภิวัฒนวิกรมเน่อ หรือพระอาจ๋ารย์มหาสมชาติก็ได้ ว่าไปจาใดมาจาใด ใผมาพ่อง ก็จะได้เตรียมอาหารข้าวน้ำข้าวป๋าอาหารมากิ๋นข้าวตอนตี้วัดบรรพตเนาะ ศรัทธาสาธุชนตังหลาย อาหารเมืองๆ ถ้าจะดีเนาะ นะ อ่ะ ก็มาเถิงจุดตี้อยากจะมาสะท้อนนะ เรื่องตี้มันเกิดขึ้นตะวานะ โศกนาฏกรรมนะ ก็วันนี้อาจจะสะท้อนยังบ่ปราดเปรื่องนะศรัทธา ตะกี้คุณหมอเอายาหื้อฉัดนะ สามสี่อย่าง ทำหื้อง่วงเน่อพระอาจ๋ารย์นะ บ่าเดี่ยวก็สะลึมสะลือพ่องแล้วนี่นะ นะ ก็ดีขึ้นเนาะ ตะกี้นี่ตะขึ้นหูขึ้นต๋าหนาวเข้า เจ็บเข่าก็เจ็บนะ มันขึ้นมาเถิงสึง เอา จะหลอดหลอดหมอยเนาะ ดีละ ก็นึกเถิงคุณหมอ เป๋นคนใจ๋ดีนะ คุณหมอสะอาดนะ แม่หมอนะ แม่หมอสะอาดเกษียณมาหลายปี๋ดีดัก เป๋นคนตี้ก็เล่า เปิ้นก็นั่งรอด็อกเตอร์กรันทรัตน์ ตี้จะมาพบปะ เปิ้นก็เล่าหื้อฟังว่าอยู่แต่ก่อนเนี่ย สมัยบรรจุใหม่ๆ ก็อยู่ตึกสงฆ์นะ ได้ดูแลครูบาอาจ๋ารย์นะ ได้ดูแลหลวงป้อเกษมนะ ตี้สมัยหลวงป้อเกษมได้ไปอาพาธอะ ไปฮักษาตั๋วตี้โรงบาลศูนย์ลำปางนะ แม่หมอก็ได้โจคดีได้ดูแลหลวงปู่เกษม หลวงป้อเกษม ได้ดูแลอดีตเจ้าคณะจังหวัด ตี้วัดขะตึกนะ วัดสิงห์ไจ รองเจ้าคณะจังหวัด เปิ้นก็เล่าหื้อฟังนะ หมอใจ๋ดี คุณหมอสะอาด ตี้แยกหั้นนะ แยกตี้จะไปอัน ตี้อันเนี่ยก็ บ้านหลวงแจซ้อนหั้นนะ นะ บ้านเปิ้นก็จะติดมุมหั้นปอดีนะ นี่ไป ก็บ่ได้กึ๊ดก้าฮักษาสักบาท อันก้าฉีดยา ก้ายาเต้าใดนะ เมาอะ เมาได้จะใดนะ ถ้าเอาจะเอานักนะ แม่หมอใจ๋ดีเนาะ ก็นี่ก็เล่าเรื่องราวบุคคลตี้ใจ๋ดีนะ เป๋นคนปฏิบัติธรรม เป๋นเกษียณแล้วก็ทำงานเพื่อสังคม เป๋นประธานผู้สูงอายุ ประธาน อสม. สปะนั่นนะ นะ เป๋นสปะเหมือนกั๋นนะ ใจ๊ตี้บ้านเป๋นตี้ประชุมของกิจกรรมของชุมชนก็มีนะ ก็เลยถามแม่หมอว่า เปิดแต่บ่เปิดเป๋นตางก๋านนะ แต่ว่าญาติโยมจาวบ้านนะมักจะมาหาอยู่เรื่อยนะ ก็มักมาหาอยู่เรื่อย หื้อเปิ้นฮักษาเนาะ บ่ได้ขึ้นป้ายเป๋นคลินิกคลิหยังอะนะ ศรัทธาสาธุชนตังหลาย นี่ก็เลยได้โดนคุณหมอฉีดยาไปหนึ่งเข็ม แล้วก็ยามาแหมสองสามอย่าง ยาฆ่าเจื้อ ยาแก้ไข้นะ ยาอะหยังก็ละลายเสมหะ ยาแก้ไอ นี่ ทำหื้อง่วงหน่อย ยาบางอย่าง อ้อ วันนี้มาวิเคราะห์หน่อยศรัทธา เวลาก็บ่นักบ่หลายแล้วนี่นะ กรณีตี้เกิด มันมีเสียงตี้หลายทู่หลายต้าน รายก๋านต่างๆ เฮาพอจะมองออกว่า ประเด็นเรื่องพวกเนี้ยเฮาต้องกึ๊ดกั๋นนะ ประเด็นครอบครัว ประเด็นสังคมนะ แล้วก็เรื่องเกม เรื่องปืนอย่างพวกนี้นะ เฮามากึ๊ดผ่อปืนก็หาง่ายหาดายนะ ครอบครัวก็บ่ได้ทำกิจกรรมเชิงสร้างสรรค์เนาะ เลี้ยงลูกต๋ามใจ๋ อันนี้ แล้วก็เกมนะ สังคมก็บ่มีค่านิยมในตางตี้ ในค่านิยมตี้เกี่ยวกับวัตถุนิยมมากกว่าค่านิยมในด้านเรื่องของจิตวิญญาณ กิจกรรมตี้เชิงศาสนาอย่างพวกนี้นะ สังคมนี่บ่หื้อความสำคัญในด้านนี้ พอบ่หื้อความสำคัญในด้านนี้ กิจกรรมในเชิงศาสนา ซึ่งเป๋นกิจกรรมในเรื่องของสังคมบำบัด สมาธิบำบัด สวดมนต์บำบัด เรื่องพวกเนี้ยเกี่ยวกับบำบัด บำบัดเนี่ยนะ มันก็เกยเลยบ่ค่อยเกิดขึ้น มันมีพลังน้อยอะ พูดง่ายๆ เหมือนกับร่างกายขาดภูมิคุ้มกันนะ พอขาดภูมิคุ้มกัน มันจะประดังเข้ามา เจอแดดหน่อย เหงื่อออกหน่อยก็ผื่นเต็มตั๋วในตางผิวหนังนะ เจอเกสรดอกไม้ปิ๋วเข้าฮูดังหน่อยก็เมี้ย เป๋นอันสะลึมสะลือนะ แพ้ฝุ่น แพ้ละออง เพราะภูมิคุ้มกันของร่างกายบกพร่อง เจออะหยังหน่อยก็จะเจอปัญหาหมด เช่นกั๋น ศรัทธาสาธุชนตังหลาย สังคมเฮาตึงวันนี้ กิจกรรมในเรื่องของศาสนา ในเรื่องจิต มันก็มีน้อยเนาะ พอมีน้อยก็เหมือนกับหลวงพ่อพะยอมเนาะ เกยได้เปรียบเทียบมาว่ามันเหมือนป๋าตี้มันอ่อนเกลือ มันก็จะเน่า สังคมตี้มันอ่อนศีลธรรม มันก็จะเฟะเละไปหมดอะนะ มันเละไปหมดอะ อย่างตี้เฮาหันนะ มันเละไปหมดอะ บ่ว่าบ่ใจ้ละอ่อนอย่างเดียวนะ วันหน้ามันก็จะมีความรุนแรงไปเรื่อยๆ นะ จาก 14 วันหน้าก็จะ 12 11 9 ขวบ มันก็ อย่างบ่าเดี่ยวเนี่ย ละอ่อนตี้อยู่แค่ ป.1 อะ ฮู้จักกำว่ายกพวกตี๋กั๋น ฮู้จักในเรื่องของรวมกลุ่ม ตี้จะไปลุมกับอันรุ่นปี้อะ นะ แต่ก่อนมันจะมีความกึ๊ดแบบนี้เหรอ ศรัทธาสาธุชนตังหลาย นะ เขาเรียกว่า copy case พฤติกรรมลอกเลียนแบบ พฤติกรรมลอกเลียนแบบนี่อันตรายนะ ศรัทธาสาธุชนตังหลาย โดยเฉพาะลอกเลียนแบบจากเกม หลายครั้งนี่ย้อนเถิงระมัดระวังสังครอบครัวเน่อ ครอบครัวนี่ระวังนะ ตี้เลี้ยงลูกต๋ามใจ๋ ปล่อยเลี้ยงลูกเป๋นเตวดา แล้วก็ทำเอาอินเทอร์เน็ตไปไว้ในห้องนอนลูกปู้น ใจ๋อ่อน ลูกเรียกร้องหยัง ใจ๋บ่แข็ง ว่าง่ายๆ นะ บางทีละอ่อนอยู่ในห้องนะ นึ่ง หลับเดิ็ก สุขภาพเสีย สอง ไปเล่นเกม สาม อันตราย ไปอู้กับใผมั่วทั้งคืนนะ บางทีฮู้ตั๋วบ่กำ หนีออกจากบ้านจากจอง นี่ครอบครัวต้องระมัดระวัง ป้อแม่ต้องใจ๋แข็ง ป้อแม่ต้องมีกิจกรรม กีฬาบำบัด ศาสนาบำบัด สังคมบำบัดพวกเนี้ย ต้องหื้อความสำคัญ บ่ใจ้ว่าเอาแต่งานนะ โดยทิ้งลูกไว้กับจะเอียกะ ไว้กับเกม โลกเสมือนจริง ความรุนแรงหลายครั้งมันสะท้อนถึงเกม แต่ว่าอาตมาภาพได้วิเคราะห์หื้อคุณครูฟังว่า ถ้าเราไม่ทำกิจกรรมพวกเนี้ย ก็ยกตัวอย่างกรณีตี้โรงเรียนทางเลือกตี้เปิ้นทำหื้อละอ่อนดีเนี่ยนะ อย่างเช่นโรงเรียนสัตยาไสยตี้ชัยบาดาลจังหวัดลพบุรีนี่นะ นี่ด็อกเตอร์อาจองค์ ชุมสาย ณ อยุธยา เจ้าของโรงเรียนเนี่ย เปิ้นเน้นดีก่อนเก่งนะ ปรากฏว่า โอ้ กิจกรรมต่างๆ สวดมนต์ทุกชั่วโมง นั่งสมาธิทุกชั่วโมงเรียน หมายถึงว่าก็จะเฮียนวิทย์คณิตหยังก็จ้างแหละ ต้องสวดมนต์นั่งสมาธิก่อน บ่ใจ้เวลานักอะ หมายความว่าเหมือนกับระบบน้ำหยดนี่กะ นะ ถี่ทำซ้ำสม่ำเสมอ ถี่ทำซ้ำสม่ำเสมอ ก็เลยวิเคราะห์หื้อคุณครูว่า บ่ใจ้ว่าสวดมนต์อย่างเดียว อย่างอัสสัมชัญเนี่ยมันมีความหลากหลายทางศาสนา เฮาก็เอาบทกลอนก็ได้ กำว่าสาธยายมนต์ก็คือเอาจิตกับปากกับสายตาเนี่ย เอาไปไว้ตี้ตั๋วอักษร นี่เวลาเฮาสวดมนต์นะ แต่มันอาจจะเป๋นภาษาพระทางพระพุทธศาสนา แต่เวลาเฮาความหลากหลายทางศาสนาตี้สะท้อนก๋านศึกษา เฮาก็งดก็ได้ แต่ว่าไม่ใช่งดกิจกรรมนะ หลีกเลี่ยงในการที่จะใช้ศัพท์ภาษาทางพุทธ อาจจะบทกลอนกะเนาะ บทกลอนดีๆ ก็ได้ หรือในกรณีที่เด็กพุทธทั้งหมดในห้องเรียนเรามีปัญหา แต่บางทีมีเด็กอิสลาม มีเด็กคริสต์อย่างเงี้ย เฮาก็หลีกเลี่ยง แต่ว่าเวลาสวดมนต์ก็ดี เขาเรียกสวดมนต์บำบัด สมาธิบำบัดเนี่ย โดยตี้เหมือนโรงเรียนสัตยาไสยที่เขาทำนะ ก็เลยวิเคราะห์เปรียบเทียบหื้อคุณครูฟังว่ามันเหมือนกับเฮาปลูกต้นไม้ไว้นะ ถ้าเฮาบ่ปลูกต้นไม้ในพื้นที่ไหนสักตี้นะ สมมุติเฮามีตี้โล่ง ป่อยมัน บ่ปลูกหยังสักอย่าง แล้วเวลาแดดส่องมาเนี่ย มันก็ร้อนล้วนๆ บ่มีต้นไม้มาซับความฮ้อน มันฮ้อน มันบ่ใจ้ฮ้อนเฉพาะจั๊นอากาศนะ ดินมันก็ฮ้อน และในที่สุดมันกระทบถึงตั๋วเฮา ความร้อนนั่นแหละ แต่ตรงกันข้าม ถ้าเฮาปลูกต้นไม้หนึ่งต้น สองต้น สามต้น กว่ามันจะใหญ่ นั่นแหละ เฮารดน้ำพรวนดิน รดน้ำพรวนดิน รดน้ำพรวนดินไป ดูแลอย่างสม่ำเสมอ ต้นไม้ที่มัน เฮาปลูกไว้น่ะ มันโตพอสมควร มันก็จ้วยซับน้ำ ซับแดด ซับลมด้วยนะ ป้องกั๋นลมตี้ความรุนแรง แดดตี้มันร้อนรุนแรง มันก็ถูกต้นไม้ตี้เฮาก่อยๆ ดูแลมันทุกวันทุกวันน่ะ กิจกรรมพวกนี้ก็เหมือนกั๋น สวดมนต์กา เล่านิทานธรรมะกา หื้อเห็นกับสิ่งตี้ดี แต่ว่าเนี่ยยังวิเคราะห์ว่า หื้อเห็นในสิ่งตี้ดีนะ ตึงวันนี้ละอ่อนตี้รุนแรงเนี่ย เพราะเห็นสิ่งตี้บ่ดี เพราะเกมนั่นแหละนะ เพราะทุกครั้งที่มันเห็นสิ่งที่ดี หรือบ่ดีเนี่ย มันส่งผลต่อเซลล์สมอง เซลล์สมองมันเหมือนกับแมงมุมเนาะ บ้านเฮาเรียกว่ากำปุ้งนี่นะ แมงมุมเวลามันกระโดดที มันก็จะมีเส้นใยปรากฏอยู่ มนุษย์เฮาก็เหมือนกั๋น ทุกครั้งที่ได้รับกระทบทางตา หู จมูก ลิ้น กาย ใจ มันจะเกิด เขาเรียกว่ากรรม เกิดความคิด เกิดการปรุงแต่ง ทุกครั้งที่ถูกกระทบปั๊บกระตุ้น พอคิดปั๊บนั่นแหละ ความคิดเกิดขึ้น การปรุงแต่งเกิดขึ้น นั่นแหละกรรม มันจะส่งผลต่อเซลล์สมอง เหมือนกับแมงมุมมันโดดปั๊บเนี่ย พอมันเกาะได้นั่นแหละ ใยแมงมุมมันถูกโยงไปละ ถูกปักหมุดไปละ หนึ่งเส้น หนึ่งใย กระโดดแหม ปักแหมหนึ่งหมุด ดังนั้นคนตี้เกมกา หยังกา ความรุนแรงกา มันถูก ถูกเห็น เห็นปั๊บเนี่ยมันถูกปักหมุดไว้ในสมองนะ เปรียบเทียบมันเหมือนสปอร์เห็ดเนาะ ศรัทธาสาธุชนตังหลาย สปอร์เห็ดเนี่ย เฮาคงจะได้หันคลิปเนาะ ว่าเห็ดอันไข่ห่านไข่เหลือง เห็ดอย่างพวกนี้นะ เห็ดเปราะ เห็ดถอบอย่างพวกนี้นะ เวลาเฮาเอาเจื้อเห็ดเนี่ยไปหดตี้ไม้ยางนาเนาะ พอมันติดกับตี้ฮากปุ๊บเนี่ย สปอร์นี่นะ เจื้อเห็ดเนี่ย มันไปติดตี้ฮากยางนาปุ๊บ ต่อไปนี่มันจะออกทุกปี๋ เห็ดน่ะ นะ มันออกทุกปี๋ ในสังเกตหันว่าเวลาเปิ้นเลี้ยงอันยางนาไว้ในถุงเกษตรนั่นนะ ถุงน้อยๆ นะ เปิ้นก็จะเอาเจื้อเห็ดไปหดใส่ เพื่อหื้อสปอร์เห็ดน่ะมันไปเกาะตี้ฮาก พอมันฮากปุ๊บ มันก็จะไปสู่ลำต้น ไปสู่ใบ วันนาใบมันหล่นออกมา มาถมต๋ามต้นไม้ นั่นแหละ สปอร์เห็ด เห็ดมันจะออก นี่ ศรัทธาสาธุชนตังหลาย เช่นกั๋น ลักษณะตี้เขาเรียกว่าโลกเสมือนจริง ตี้ละอ่อนเล่นเกมเนี่ย มันจะฝังหมุดไว้ในสมอง ปืน ฆ่า ปืน ฆ่า ปืน ฆ่า แล้วจ๋นสมองเขาเนี่ยมีเซลล์ มีเขาเรียกว่าหมุด เหมือนกับแมงมุมตี้มันฝังใยไว้จ๋นเต็มไปหมดนะ แล้ววันนาใยตั๋วนั้นแหละ ความคิดระบบคิดนั่นน่ะ ของเด็กคนนั้นน่ะ ตี้ผูกพันกับเกมเล่นเกมนั่นน่ะ ปะทะกับภูมิคุ้มกันสิ่งเหล่านี้ ภูมิคุ้มกันเรื่องหยัง ศาสนาบำบัดก็มี สมาธิบำบัดก็มีนะ มันมีแต่ความรุนแรง พอความรุนแรงเกิดขึ้น มันไม่มีกิจกรรมในเรื่องของศาสนาบำบัด ดนตรีบำบัด สังคมบำบัดนี่นะ สมาธิบำบัดนี่นะ มันเหมือนกับเฮาเอาเกลือหนึ่งจ้อน เอาไปใส่ในแก้ว แก้วเล็กๆ นะ ความเค็มมันจะเข้มข้น เพราะยังไง เพราะน้ำในแก้วมันมีนิดเดียว แต่ถ้าน้ำนั้นเฮาก่อยใส่ ก่อยใส่ในถัง ใส่เข้าไปจ๋นปริมาณมาก เกลือตี้เราใส่ไปหนึ่งช้อนโต๊ะเนี่ย มันแทบจะมีอิทธิพล ความเค็มนี่มันจะแทบจะไม่มีอิทธิพล มันจะมีเจือจาง ยิ่งเอาไปใส่โอ่งนะ น้ำตี้เฮาตักใส่ ตักใส่ ตักใส่โอ่ง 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 จ๋นน้ำมีเยอะ ทีนี้เกลือหนึ่งช้อนโต๊ะเนี่ย เอาไปใส่ เอาไปใส่ในโอ่ง ความเค็มแทบไม่มีอิทธิพลเลย เหมือนกั๋น ก๋านตี้ละอ่อนได้เสพความรุนแรงทางสังคมมันเหมือนเกลือนะ เกลือ แต่ถ้าเฮาบ่มีกิจกรรมศาสนาบำบัด สมาธิบำบัด หยังบำบัด มันเหมือนกับเกลือเนี่ยมันกับน้ำตี้มันอยู่ในแก้วเล็กๆ นะ พอเอาเกลือไปใส่ ความเค็มมันจะเข้มข้น เหมือนกั๋น ละอ่อนตี้บ่มีระบบเรื่องป้อแม่ บ่เคยใจ๊กระบวนก๋านสังคมบำบัด ศาสนาบำบัด สมาธิบำบัด ดนตรีบำบัด กีฬาบำบัดพวกนี้นะ ปล่อยลูกอยู่กับเกมความรุนแรง แล้วความเข้มข้นตี้มันสู่ในกระแสจิต กระแสความคิดละอ่อนมันจะเข้มข้นนะ ตรงกันข้าม ถึงแม้เขาจะเสพความรุนแรงจากเกม ถ้าเขา พ่อแม่ผู้ปกครองได้พาเขาเป็นออกสังคม สังคมบำบัด ธรรมชาติบำบัด กีฬาบำบัด สวดมนต์บำบัดพวกนี้นะ ปรากฏว่ามันเหมือนกับปริมาณน้ำใส เขาเรียกว่าปริมาณพลังกุศลตี้มันเกิดขึ้น เซลล์สมองพวกเนี้ยมันก็จะเป็นเรื่องของกุศล กุศล กุศลนะ มันเหมือนกับใยแมงมุมอะ ตี้มันนัก แต่มันเป๋นใยดีๆ พอมันนักปุ๊บเนี่ย ความรุนแรงตี้เขาเสพมาเหมือนกั๋น รับรู้มาเหมือนกั๋น มันก็ไม่มีอิทธิพลนะ เหมือนเกลือมันมีน้อย ไปเจอน้ำเยอะ เนี่ย มันก็เจือจาง แทบไม่รู้สึกเค็มเลย เนี่ยมันเป๋นจาอี้ นั่นแหละ ในส่วนของสังคมก็ดี ในเรื่องของครอบครัว ต้องพยายามทำกิจกรรมพวกนี้บ่อยๆ เวลาเด็กได้เสพความรุนแรงโดยตั้งใจ๋หรือไม่ตั้งใจ๋ แต่เกมนี่ตั้งใจ๋แน่นอน อย่าปล่อยปละละเลย ชิงพื้นที่ให้เขา นะ อย่างเช่นต๋อนเย็นๆ มาก็ชิงพื้นที่ ออกกีฬาด้วยกั๋น เช็ดบ้านถูบ้าน ซักผ้า ทำกับข้าวด้วยกั๋น อย่างเงี้ยได้ เนาะ นี่ก็เป๋นเรื่องของครอบครัวบำบัด กิจกรรมบำบัดเหล่านี้นะ แล้วก็ถึงแม้เขาจะมีได้รับเสพข้อมูลในเรื่องความรุนแรงบ้าง แต่อย่างน้อยกิจกรรมในครอบครัวเนี่ยมันเหมือนกับน้ำสะอาดตี้มันเพิ่มทุกวัน ทุกวัน ทุกวัน ความรุนแรงมันก็ไม่มีผลต่อระบบพวกนี้ของเด็กๆ นี่เขาเรียกว่าสร้างภูมิคุ้มกันให้กับชีวิต เนี่ย ศรัทธาสาธุชน อันนี้อู้ตะวานะ อู้ครูอัสสัมชัญ อู้ไป เอ้า ต๋อนบ่ายข่าวรุนแรงออกแต๊ ลิ้นบ่ตันเข้าปากกำเตื้อนะ นะ อย่างน้อยคุณครูเขาก็คงได้รับทราบข้อมูล แล้วก็คงเห็นความสำคัญในเรื่องพวกนี้ ขอฝากป้อแม่ผู้ปกครองด้วย แต่ก่อนมันความรุนแรงแบบนี้ไม่ค่อยมีนะ ไม่ค่อยมี ก็เพราะหยัง เพราะว่ามันสังคมเองก็สังคมเข้มแข็งนะ ตื่นเจ๊ามาศาสนาก็เข้มแข็งเนี่ยกะ ตื่นเจ๊ามาก็ อ้าว ป้อแม่อยู่หน้าบ้านนะ ลูกก็ได้เห็นพระเดินมาใส่บาตรทุกวัน ทุกวัน ทุกวัน ถึงแม้เขาได้รับความรุนแรงนะ เขาก็ไม่คิดแก้แค้นอะไรนะ เดี๋ยวนี้นี่บ่ได้นะ ละอ่อนนะ ลองไปกระทบกระทั่งรุ่นปี้รุ่นน้องหันก่อ ตี้ ม.2 ม.3 โดนกระทบกั๋น บ่ยอมลอ แหมวันก็ไปเอาขวานเอามีดมา เอาปืนมา เน่อ ไปใส่ ไปก่ออาชญากรรมมากมาย นี่กรณีนี้ก็เช่นกั๋นเนาะ ละอ่อน ถึงแม้จะมีข่าวออกมาบ้าง แพรมๆ มาบ้างว่าเป๋นจิตเวช ทำไมต้องเกิดจิตเวช ทำไมให้เด็กเครียด นะ เนี่ย มันก็จะมี บางคนก็บ่ใจ้จิตเวชมาตั้งแต่เกิดเนาะ บางทีก็เกิดจากระบบการเลี้ยงดูของพ่อแม่เป็นยังไง ไม่สร้างภูมิคุ้มกันให้กับเด็ก นะ นี่ก็ต้องจ้วยกั๋นนะ ศรัทธาสาธุชนตังหลาย เอา พักเบรกสักกำเน่อ มาเล่ามาจ๋า ฝากหื้อหมู่เฮาได้จ้วยดูแลเด็กๆ เยาวชน มีพื้นที่ เรือนสามน้ำสี่ นะ เรือนครัว เนี่ย ปาละอ่อนเข้าไปทำมา ทำกับข้าวกับป๋าพ่อง นะ จะไปปล่อยเขาจมบ่มอยู่แต่ห้อง นี่เลิกโรงเรียนบ่มอยู่แต่ห้อง บ่มอยู่ในห้องอะหยัง ก็เกมยิงตึงนั้น หลายปี๋ก่อนก็เยียะ ตี้ ม.6 ไปยิงอันลุงของแฟน อดีตแฟนน่ะ ตี้ก่ำลังตี๋จากน่ะ นะ นี่กรุงเทพฯ เหมือนกั๋นเนาะ ไปยิงลุง เพราะแฟนนี่หันทะเลาะ หันแวว หันแอบไปหันปืนเนาะ ก็เลยเข้าห้องน้ำ ไปล็อกประตู๋ไว้ แต่ผู้ก่ออาชญากรรมนี่แม่ก็เลย แม่ก็เล่าเรื่องราวว่าลูกชายไม่ค่อยเที่ยว แต่รู้ว่าลูกชายชอบเล่นเกมยิงปืน เนี่ยมันส่งผลนะ ยิงปืนนะ อย่าไปหื้อมันงอกเงยนะ เพราะว่าสิ่งเหล่านี้มันจะฝังในมุดสมองเนาะ เซลล์สมองอะ ฝังปุ๊บมันจะมีมุดๆ เหมือนกับอัน อย่างตี้ว่านะ เหมือนกับแมงมุมตี้มันกระโดดปุ๊บนะ 1 เซน 1 ใย ยิ่งนักไปก็มีความเป็นไปได้สูง ที่จะใช้ความรุนแรง นี่เกมอันตรายมากเนาะ ศรัทธาสาธุชนระมัดระวังเน่อ ลูกหลานตานเต้า ดูแลลูกหลานตานเต้าด้วยกิจกรรมนะ สังคมบำบัด ศาสนาบำบัด กีฬาบำบัด ดนตรีบำบัดนะ สมาธิบำบัด สวดมนต์บำบัด ใจ้ไปใจ้เลย หลายๆ เหล่าเนี่ย มันเหมือนกับเฮาจะแป๋งฮั้วปุ๊บเนี่ย มันก็จะมีหลายอย่าง ตึงคาน ตึงเหล็กเส้น ตึงปูน ตึงหยังเอาไป หื้อมันเข้มแข็งแข็งแรงนะ มันก็จะเป๋นเกราะป้องกันให้นะ ให้ตั๋วบ้านตั๋วเรือนนะ มีมั่นคงแข็งแรง อ่ะ ฟังเพลงสักเพลงนะ ศรัทธาสาธุชนตังหลาย ปาณาติปาตา เวระมะณี อะทินนาทานา เวระมะณี กาเม มุสา สุราเม ศีลคือข้อห้าม ธรรมคือข้อให้ พุทธองค์ตรัสไว้ ชี้ทางใจให้ภาคเพียร เบญจศีล เบญจธรรม ท่องจำ สมัยเราเป็นนักเรียน ธรรมะไม่เคยแปรเปลี่ยน แต่เรายังจำได้ไหม มาทวงคำมั่นหมู่บ้านศีลห้า ถือเป็นพันธะ ชาวพุทธทุกคนทั่วไทย สำนักพุทธขับเคลื่อนธรรม จุดเทียนสว่างที่กลางหัวใจ สังคมจะร่มเย็นได้ ศีลธรรมในใจต้องมี เบญจศีลว่ายังไง ไหนลองท่องมา ข้อ 1 ห้ามฆ่าสัตว์ ข้อ 2 ห้ามลักทรัพย์ ข้อ 3 ห้ามประพฤติผิดในกาม ข้อ 4 ห้ามพูดเท็จ ข้อ 5 ห้ามดื่มสุรา แล้วเบญจธรรมทั้งห้าว่าอย่างไร ไหนบอกชัดๆ อีกที ข้อ 1 เมตตากรุณา ข้อ 2 สัมมาอาชีพ ข้อ 3 กามสังวร ข้อ 4 ต้องมีสัจจะ ข้อ 5 สติสัมปชัญญะ ศีลห้าข้อ ธรรมห้าข้อ ถามใจ ทำได้สักข้อหรือยัง มีศีลสุขล้ำ มีธรรมสุขใจ วอนพี่น้องไทย ช่วยกันใส่ใจจริงจัง ยุคสมัยสื่อออนไลน์ ทั้งโทรโจมตีใจเราทุกทาง มีศีลมีธรรมเคียงข้าง ชีวิตพบทางสุขใจ เบญจศีลว่ายังไง ไหนลองท่องมา ข้อ 1 ห้ามฆ่าสัตว์ ข้อ 2 ห้ามลักทรัพย์ ข้อ 3 ห้ามประพฤติผิดในกาม ข้อ 4 ห้ามพูดเท็จ ข้อ 5 ห้ามดื่มสุรา แล้วเบญจธรรมทั้งห้าว่าอย่างไร ไหนบอกชัดๆ อีกที ข้อ 1 เมตตากรุณา ข้อ 2 สัมมาอาชีพ ข้อ 3 กามสังวร ข้อ 4 ต้องมีสัจจะ ศรัทธาสาธุชนตังหลาย เปิดเพลงยาวก็เดี๋ยวบ่ตันนั้น อันนี้แหมเหมาะเนาะ ก็ขอประชาสัมพันธ์เน่อ ศรัทธาสาธุชนตังหลายนะ ก็เนื่องด้วยเกิดอุทกภัยตี้ปี๋นี้อำเภอสบปราบนักน้อยเนาะ อำเภอสบปราบนักน้อยนะ ก็ถ้าใผประสงค์จะเอาข้าวเอาของหรือโฮงทานไปก็ติดไปตี้วัดบ้านจั๋ว เจ้าคณะอำเภอสบปราบเนาะ เจ้าคณะอำเภอสบปราบ หรือจะเอาข้าวเอาของมาฝากตี้พระมหาสมชาติก็ได้เน่อ เป๋นข้าวป๋า ข้าวสารอาหารแห้งนะ ศรัทธาสาธุชน เจริญพร ไหว้สาพระอาจารย์เจ้า ได้ยินชัดก่อแล เจ้า ชัดเจนดี ได้ อัน เจ้า ให้ก๋ำลังใจ๋เน่อ เจริญพร แม่เรือนแสนต่อเนาะ เจ้า เจริญพรนะแม่เน่อ ตะกี้ก็ เจ้า ตะกี้ก็ผ่านไปหั้นไปอะนะ ผ่านไปตุ่งฝูง ไปเมืองตึงไตเนาะ ดังนั้นก็ฝากประชาสัมพันธ์ในเรื่องจ้วยเหลืออุทกภัยเนาะ ก็ถ้าใผไปบ่สะดวก ในเรื่องของลงพื้นที่นะ มาฝากข้าวฝากของเป๋นข้าวสารอาหารแห้ง ก็มาฝากตี้วัดบรรพตสถิตได้เน่อ ก็จะได้ไปฝาก ไปถวายตี้หลวงพ่อบ้านจัว เจ้าคณะอำเภอสบปราบเนาะ ศรัทธาสาธุชนทั้งหลายนะ อันนี้ก็แจ้งหื้อทราบประสบอุทกภัยนะ ปี๋นี้สบปราบเจอนักเนาะ ศรัทธาสาธุชน ในส่วนของใผจะร่วมทำบุญเนาะ กองทุนตี้งานศพของหลวงปู่นะ ศรัทธาสาธุชนทั้งหลาย พระราชธรรมาลังการ ก็ธนาคารกรุงไทย หมายเลข 503 นะ 503 0862 นะ 986 เนาะ 503 0862 986 เจริญพร ฟังอยู่เน่อ ก็ทุกคนมันก็คอยฟังอยู่ อย่างอ่อนนึกว่าดีเนาะ เอาป้อแม่เอาใจ๋ล้ำไปผัวนะ เออ นั่นน่ะ ใจ๋อีหล้า เอาใจ๋อีน้อง นั่น กิ๋นเกม ปาเกม แล้ว นั่น 14 อายุ 14 ไปฆ่าคนต๋าย เออ อย่างนี้ก็ประหารชีวิตอีกเดียว เออ ใจ๋เย็นๆ ใจ๋เย็น ใจ๋เย็น บ่ได้ บ่ได้ ประหารอย่างเดียว กฎหมายบ้านเปิ้น เปิ้นประหารอย่างเดียว ประเทศไทย เหรอ ประหาร อยู่ในคอกตลอดชีวิต ก่อนคือคนอื่นโทรต่อเลยไปถาม เออ เจริญพรเน่อ ป้อสมควร เออ เจริญพร ไหว้สาเจ้า ท่านอาจารย์ ใผก่อนี่ แม่โอ้ย วังมนเจ้า แม่โอ้ย วังมนล่ะ เจ้า อ๋อ วันนั้น วันตี้ 25 พฤศจิกา ได้มาแอ่วเจ้า ตัดกั๋นวังมนกะวันตี้ 25 เจ้า เออ เออ เป๋นหยัง เป๋นหยัง เนาะ เจ้า เป๋นหยัง ก็จะฝากไปร่วมทำบุญอยู่ ได้ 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 เจ้า เจริญพรเน่อ ใจ๋ท่านอาจารย์นะเจ้า เจริญพร เจริญพร เจ้า ไหว้สาเจ้า เจริญพร เนาะ ก็ท้ายรายก๋าน ก็ได้อู้ได้จ๋า ได้ประชาสัมพันธ์กิจก๋านตี้เป๋นของวัดของวาต่างๆ เนาะ ก็ถือโอกาสได้บอกได้กล่าว สำหรับก๋านบำเพ็ญบุญกุศลศพของหลวงปู่พระราชธรรมาลังการ ตังลูกศิษย์ลูกหา โดยมีหลวงพ่อพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง ผู้รักษาการแทนเจ้าอาวาสวัดบุญวาทย์วิหารนะ ก็ได้แจ้ง ได้บอกลูกศิษย์ลูกหา ได้บำเพ็ญกุศลทุกวันจันทร์ ทุกวันจันทร์ สัปดาห์ละครั้งเนาะ ทุ่มเกิ่งเป๋นต้นไป ดังนั้นศรัทธาอยากจะมาจวนญาติปี้น้องมาร่วม ก็มาร่วมได้เน่อ ก็ศพบำเพ็ญกุศลศพตั้งไว้ตี้วัดบุญวาทย์วิหารนะ ศรัทธาสาธุชนนะ หรือบ่สะดวกมาก็โอนเข้าบัญชีของวัดโดยตรงเลยเนาะ หื้อหลวงพ่อพระครูอนุศาสน์วรธรรมได้มีทุนในก๋านบำเพ็ญบุญกุศลนะ แด่พระเดชพระคุณหลวงปู่พระราชธรรมาลังการ ก็หมายเลขบัญชี 503 นะ 0862 นะ 986 เนี่ย ร่วมทำบุญได้เน่อ ศรัทธาสาธุชนทั้งหลาย แล้วก็บอกกล่าวเล่าขานกับกิจก๋านงานคณะสงฆ์ กิจกรรมด้านสังคมสงเคราะห์เนาะ ศรัทธาสาธุชนเน่อ เอาละ เหลือเวลาแหมน้อยเดียวนะ ศรัทธาสาธุชน เจริญพร ไหว้สาเจ้าพระอาจารย์ อ๋อ จ๋ำแม่ได้ก่อ ได้ ได้ วันนั้นก็ไปอย่าง มีไลฟ์สดวันนั้นก็ไปเนาะ เจ้า โอ้ พระอาจารย์บ่ค่อยสบายเนาะ แม่น เป๋นอย่าง पूर्वभविका नन्दिरागसहगता।